The First Epistle of Peter. Πετροῦ Ἄλφα. Chapter 1. Πέτρος, ἀπόστολος Ἰησοῦ Χριστοῦ, ἐκλεκτοῖς παρεπιδήμοις διασπόρας Πόντου, Γαλατίας, Καππαδοκίας, Ἀσίας καὶ Βιθυνίας. Κατὰ πρόγνωσιν Θεοῦ Πατρὸς ἐν ἁγιασμῷ Πνεύματος, εἰς ὑπακοὴν καὶ ῥαντισμὸν αἵματος Ἰησοῦ Χριστοῦ, χάris ὑμῖν καὶ εἰρήνη πληθυνθείη. Εὐλογήτως ὁ Θεὸς καὶ Πατὴρ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ὁ κατὰ τὸ πολὺ αὐτοῦ ἐλέος ἀναγεννήσας ἡμᾶς εἰς ἐλπίδα ζῶσαν δι᾽ ἀναστάσεως Ἰησοῦ Χριστοῦ ἐκ νεκρῶν, εἰς κληρονομίαν ἀφθάρτον καὶ ἀμιάντον καὶ ἀμαράντον, τετηρημένην ἐν οὐρανοῖς εἰς ὑμᾶς, τοὺς ἐν δύναμι Θεοῦ φρουρούμενους διὰ πίστεως εἰς σωτηρίαν ἑτοίμην ἀποκαλυφθῆναι ἐν καιρῷ ἐσχατῷ. Ἐν ᾧ ἀγαλλιᾶσθε ὀλίγον, ἄρτι ἦ δέον ἐστιν λυπηθέντες, ἐν ποικίλοις περάσμοις· ἵνα τὸ δοκιμιὸν ὑμῶν τῆς πίστεως, πολὺ τιμιότερον χρυσίου τοῦ ἀπολλούμενου διὰ πύρος δὲ δοκιμαζόμενου εὑρηθῇ εἰς ἐπαίνων καὶ τιμὴν καὶ εἰς δόξαν ἐν ἀποκαλύψει Ἰησοῦ Χριστοῦ. Ὃν οὐκ εἴδοτες, ἀγαπάτοι, εἰς ὃν ἄρτι μὴ ὁροῦντες, πιστεύοντες δὲ ἀγαλλιᾶσθε, χαρᾷ ἀνεκλαλήτῳ καὶ δεδοξασμένῃ. Κομιζόμενοι τὸ τέλος τῆς πίστεως ὑμῶν σωτηρίαν ψυχῶν. Περὶ ἧς σωτηρίας ἐξεζήτησαν καὶ ἐξερεύνησαν προφῆται, οἱ περὶ τῆς εἰς ὑμᾶς χάριτος προφητευσάντες. Εὐνοοῦντες εἷς τίνα ἐπείαν χείρων ἐδήλου τὸ ἐν αὐτοῖς Πνεῦμα Χριστοῦ προμαρτυρούμενον τὰ εἰς Χριστὸν παθήματα καὶ τὰς μετὰ ταῦτα δόξας. Οἷς ἀπεκαλύφθη ὅτι οὐκ ἑαυτοῖς ὑμῖν δὲ διηκόνουν αὔτα, ἁ νῦν ἀνήγγειλι ὑμῖν διὰ τῶν εὐαγγελισάμενων ὑμᾶς ἐν Πνεύματι Ἁγίῳ, ἀποσταλέντι ἀπ᾽ οὐρανοῦ, εἰς ἃ ἐπιθυμοῦσιν ἄγγελοι παρακੂψαι. Διὸ ἀναζωσάμενοι τὰς ὡς φύας τῆς διανοίας ὑμῶν, νηφόντες τελείως ἐλπίσατε ἐπὶ τὴν φερόμενην ὑμῖν χάριν ἐν ἀποκαλύψει Ἰησοῦ Χριστοῦ. Ὡς τέκνα ὑπακοῆς μὴ συσχηματιζόμενοι ταῖς πρότερον ἐν τῇ ἀγνοίᾳ ὑμῶν ἐπιθυμίαις, ἀλλὰ κατὰ τὸν καλεσάντα ὑμᾶς ἅγιον, καὶ αὐτοὶ ἅγιοι ἐν πασὶ ἀναστροφῇ γενηθῆτε. Διότι γεγράπτει, ἅγιοι γενέσθε, ὅτι ἐγὼ ἅγιος εἰμι. Καὶ εἰ πατέρα ἐπικαλεῖσθε τὸν ἀπρόσωπολήπτως κρινόντα κατὰ τὸ ἑκάστου ἔργον, ἐν φοβῷ τὸν τῆς παροικίας ὑμῶν κρόνον ἀναστραφῆτε. Εἴδοτες ὅτι οὐ φθαρτοῖς ἀργύρίῳ ἢ χρυσίῳ ἐλυτρωθῆτε ἐκ τῆς ματαίας ὑμῶν ἀναστροφῆς πατροπαραδοτοῦ, ἀλλὰ τιμίῳ αἵματι, ὡς ἀμνοῦ ἀμώμου καὶ ἀσπίλου Χριστοῦ, προεγνωσμένου μὲν πρὸ καταβολῆς κοσμοῦ, φανερωθέντος δὲ ἐπ᾽ ἐσκατῶν τῶν κρανῶν δι᾽ ὑμᾶς. Τοὺς δ᾽ αὐτοῦ πιστευόντας εἰς Θεὸν τὸν ἐγείραντα αὐτὸν ἐκ νεκρῶν καὶ δόξαν αὐτῷ δόντα, ὥστε τὴν πίστιν ὑμῶν καὶ ἐλπίδα εἶναι εἰς Θεόν. Τὰς ψύχας ὑμῶν ἡγνικότης ἐν τῇ ὑπακοῇ τῆς ἀληθείας διὰ Πνεύματος εἰς φιλαδελφίαν ἀνυπόκριτον ἐκ καθάρας καρδίας ἀλλήλους ἀγαπήσατε ἐκτενῶς. Ἀναγεγεννημένοι οὐκ ἐκ σπόρας φθαρτῆς, ἀλλὰ ἀφθάρτου, διὰ λόγου ζῶντος Θεοῦ καὶ μενόντος εἰς τὸν αἰῶνα. Διότι πᾶσα σὰρξ ὡς χόρτος καὶ πᾶσα δόξα ἀνθρώπου ὡς ἄνθος χόρτου. Ἐξηράνθη ὁ χόρτος, καὶ τὸ ἄνθος αὐτοῦ ἐξεπέσεν. Τὸ δὲ ῥῆμα Κυρίου μένει εἰς τὸν αἰῶνα. Τοῦτο δέ ἐστιν τὸ ῥῆμα τὸ εὐαγγελίσθην εἰς ὑμᾶς.